莅临，我们的活动将于1分钟后正式开始，请各位尽速就座，谢谢大家。各位来宾、家长及所有表演团体，欢迎参加由台北市智障者家长协会暨育成社会福利基金会共同办理2026爱要大声说父母亲节感恩联欢活动。今天的第一场表演是精彩的日本舞表演，由吉方艺术舞踊方委支部长杨志伟老师带领万华慈济日本舞踊班的学员，为大家带来3首优美的日本舞。就让我们用最热烈的掌声欢迎老师和学员们带来精彩的日本舞表演。
and I fall and I don't speak Japanese, but I love ramen and pura. And you say arigato konbanwa, I say Suzuki Yamaha. You make it lot of shiba, kasi yo konchira. I'm losing my way. Where should I go? Shinjuku so big. I say Doraemon, you speak Japan English. What can I do? Where should I go? Please take me home. くるっと入れたキッカカットディズニーランド福島ホテルセブンイレブンミルクアスビールスターバックス
全员出列，请协会陈杰如副理事长代表致赠感谢状。吉邦艺术舞踊在团长黄雪芳老师的带领下，已有20多年。雪芳老师对于舞蹈及舞蹈表演艺术要求极致。欣赏完日本舞的表演，是不是也感受到日本舞带来的优雅和欢乐呢？